ต้องฝึกฝนปฏิบัติตนให้มีธรรมะขึ้นมา ธรรมะสิเกิดขึ้นได้ ก็ต้องมีการฝึกการปฏิบัติ ตามหลักธรรมคำสอนพุทธเจ้า สาวกภูมิกัน พระเจ้าตรัสรู้ให้แล้ว แม่นบ่ เฮาก็เพียงแต่ว่าทำความเข้าใจในทฤษฎีที่พุทธเจ้าสอน พุทธเจ้าตรัสไว้นี่ หรือว่าทิฏฐินั่นล่ะ นะ เฮ็ดทิฏฐิให้มันเข้าใจให้ถูกว่าพุทธเจ้าสอนนี่ ถ้าทิฏฐิหรือความเห็นบ่ถูกนี่ นะ เป็นเรื่องยากเด้ที่เฮาสิปฏิบัติถูกตามคำสอนพุทธเจ้า สิให้ท่องได้ จำได้ จื่อได้หมด นะ คำสอนน่ะนะ ที่เป็นภาษาบัญญัตินะ แต่ว่าจื่อได้จำได้ เข้าใจผิดได้ นี่จั่ง นะ เข้าใจว่าปฏิบัติธรรมต้องนั่งสมาธิจั่งซี้ นะ ทั้งที่ในหลักสูตรมรรคมีองค์แปดเนี่ย เพิ่นก็ตรัสชัดเจนว่า สมาธิที่เกิดจากมรรคมีองค์แปด บ่ได้มีว่าคือต้องนั่งเด้ แล้วก็ครูบาอาจารย์หลวงพ่อโพธิลักษณ์นี่เพิ่นบอก สมาธิก็คือการลดละกิเลส จนจิตวิญญาณมันตกผลึกความมั่นคง แล้วมันสิเกิดความมั่นคง มันก็ต้องละกิเลสออกไปก่อน นะ ถ้าบ่เอากิเลสออกไปจากจิตได้นะ มันบ่มั่นคงดอก อีหลี นี่มีโยมอยู่ในเฟซบุ๊กนี่ล่ะ ญาติโยมญาติธรรม กำลังทำใจเรื่องซื้อหวยอยู่ หมายว่ากำลังสิลดสิละเรื่องซื้อหวยนี่ล่ะ นะ แสดงว่ายังซื้ออยู่บ้าง นะ ก็ธรรมดาญาติโยม แต่ว่าคันเกิดทิฏฐิ เกิดความเห็นถูกต้องชัดเจนว่า โอ้ ซื้อหวยนี่มันก็เป็นกิเลสเนาะ มันเป็นการพนันนะเนี่ย อันนี้เอิ้นว่า นะ เห็นถูกแล้ว เห็นถูกเลยล่ะว่าการซื้อหวยนี่มันเป็นกิเลส มันเป็นเรื่องของการเล่นการพนัน คันผู้ใดเห็นว่ามันเป็นกิเลส เป็นเรื่องการเล่นการพนัน อันนี้เอิ้นว่าเห็นถูกต้อง เพราะมันเป็นเหตุแห่งทุกข์เด้ นะ เพราะว่าเพิ่นบอกว่าสัมมาทิฏฐิโดยหลักการเนี่ย ก็ต้องเห็นว่ามันเป็นทุกข์นั่นล่ะ เห็นว่ามันเป็นทุกข์นะ คันเห็นว่ามันเป็นสุข มันสิเลิกคนน่ะ นะ เห็นว่าสูบยาเนี่ย มันมีความสุข นะ มันติดนะ มันติด กินเหล้าจั่งซี้ ทั้งที่คนธรรมดาสามัญเฮานี่เนาะ ที่บ่ติดเหล้าติดอบายอีหยังเนี่ย คนธรรมดานี่ละ ชาวบ้านชาวเมือง เหลียวเห็นคนติดเหล้า คนกินเหล้านี่ มันชัดเจนเลยว่า โอ้ย มันคือทำลายสุขภาพเจ้าของ นะ เงินคำ นะ ทำงานหาเงินได้ ก็เอาไปซื้อแนวบ่เป็นประโยชน์ แม้แต่นิดเดียวมันก็บ่เป็นประโยชน์ต่อร่างกายนี่เลย แสดงว่าที่อยากดื่มอยากกินอยู่นั้น มันสนองตอบต่อกิเลสจริงๆ ต่อความที่มันติด กินหลายแฮ่งติดบาด ติดนี่ ติดหนักติดหนากะ นะ บ่ได้เหล้า ได้เงินไปซื้อเหล้า ตีกันด่ากันทะเลาะกัน นะ คันคนมีความเห็นว่า โอ้ นี่มันเหตุแห่งทุกข์ทั้งนั้นเนาะ มันเป็นเรื่องทุกข์ นี่เห็นจั่งซี้นี่ เห็นถูกต้อง เห็นว่าเป็นทุกข์ คันเห็นว่าเป็นสุข นะ มิจฉาทิฏฐิ เห็นว่าเป็นสุข อันแล้วถามว่ามีคนเห็นว่าดื่มเหล้าเป็นสุขบ่ นะ ดื่มเหล้าอย่างเดียวบ่พอ มาเบิดเลยกระบวนการ นะ โลกิยธรรมทั้งหลาย นะ นี่มันเป็นโลกต่ำๆ เด้ โลกอบายอะนะ มีโลกอบาย อบายมุขนี่นะ นี่โลกต่ำที่สุดนะ โลกอบายมุขคือโลกนรก โลกกาม โลกอัตตา นะ เนี่ย ให้เฮาเรียนรู้ไง ทีนี้ถ้าเฮายังอยู่ในโลกอบาย โลกอบายมุขเนี่ย โลกนี้เนี่ย ชีวิตเฮาเดี๋ยวนี้ จิตวิญญาณเฮาเนี่ย เทิงร่างเฮา เทิงจิตวิญญาณพร้อม มันอยู่ในโลกอบายเนาะ มันยังดื่ม ยังกิน ยังเสพ มันยังซื้อหวย มันยังเล่นการพนันอยู่นะ เฮาพยายามสิออก พยายามสิเลิก นี่ก็โยมเพิ่นคอมเมนต์มาในธรรมะ พยายามสิออก พยายามสิเลิกอยู่ แต่ยังเลิกบ่ได้ มันยังติดอยู่แหม นี่ล่ะปฏิบัติ ถูกต้อง ถูกต้องแล้ว เห็นว่าเป็นกิเลส แล้วก็ตั้งใจอยากเลิก นี่ความเห็นถูกต้องนะ ทีนี้มันก็เหลือแต่ว่าเฮาเนี่ยสิสู้มันได้จั่งใด สู้ก็บ่แม่นว่าต้องหนีไปไสหรอก จับอารมณ์อาการของจิตเฮานั่นดีๆ ตั้งข้อศีลขึ้นมาเนี่ย ศีลห้านี่เนาะ ข้อที่ห้าเลย ข้อที่ห้านี่จำไว้เลยว่า มันเป็นเรื่องสิ่งเสพติด เรื่องติดการพนัน การปฏิบัติศีลข้อที่ห้านี่ นั่นเพิ่นสิกำกับไว้บอกว่าคนมีศีลห้า ข้อที่ห้าเนี่ย สิเป็นผู้มีสติดีนะ ตายไปจากโลกนี้เนี่ย ถ้าเป็นผู้ผิดศีลห้านี่ โดยเฉพาะผิดข้อที่ห้าเนี่ยนะ สิไปตกนรกว่าซั่น อีหลีก็ตกตั้งแต่บ่ทันตายนั่นล่ะ แต่ว่าพอตายแล้วบ่มีร่าง จิตวิญญาณที่มันเสพนรกเหล่านั้น มันก็เป็นนรกอยู่จั่งซั้นล่ะ อันนี้ในคิริมรสสูตรเพิ่นก็เว้าเด้ ร่างกายนี่ตาย ถูกเผาทิ้ง แต่คันจิตวิญญาณคุณอยู่ในภพอีหยัง คุณก็เป็นอยู่จั่งซั้นล่ะ เป็น บ่มีผู้ใดไปซ่อยได้ จนกว่านรกอันนั้นมันสิเสื่อมลงไป บ่ฮู้เลย ครูบาอาจารย์เพิ่นว่าบ่รู้แล้ว มันสิเสื่อมยามใด คันชาตินี้มันสะสมนรกบ่หลาย มันก็อาจสิเบิดไวจั่งซี้เนาะ นั่นน่ะ แต่มันก็นรกจักเรื่องล่ะ เอากะกิเลสจักเรื่อง กิเลสอีหยังแหน่ ถ้าเป็นปุถุชนคนหนาที่บ่ได้เฮียน บ่ได้ฟัง บ่ได้ระมัดระวังสังวรอีหยังเลยเนี่ย ก็เป็นร่างคนร่างมนุษย์นี่ล่ะ แต่ว่าคันกิเลสเต็มปึ๊บเบิดเลยเนี่ย โอ้ ชีวิตเหมือนปลาตายนั่นล่ะนะ บ่ว่าสิตายแล้วหรือมีชีวิตอยู่ก็ล่องลอยไปตามกระแสของน้ำ กระแสของน้ำคือโลกีเนี่ย มันก็สิล่องลอยไป นี่มันเป็นสัจจะ มันเป็นจั่งซั้นนะ แต่ว่ามีชีวิตอยู่นี่คันรู้แล้วชัดเจน มีความเห็น เอิ้นว่าทิฏฐิเนี่ย ทิฏฐิเฮาถูกต้องชัดเจน เป็นสัมมา เห็นว่าสิ่งเหล่านั้น มันนำแต่ทุกข์แต่โทษ นำแต่เรื่องบ่ดีมาสู่ชีวิตเฮา จิตวิญญาณเฮา พยายามตั้งกฎตั้งเกณฑ์ขึ้นมา เอิ้นว่าศีล แม่นบ่ นะ การตั้งกฎตั้งเกณฑ์ขึ้นมาแล้วปฏิบัติจริงๆ อาจสิมีด่างพร้อยบ้าง มีทะลุบ้าง หรือว่าเผลอบางเทื่อศีลขาดบ้าง แต่บ่เฮ็ดเป็นแบบศีลพัตตปรามาสหรอก หมายถึงว่าบ่แค่เฮ็ดเป็นอดเอาบ้าง 3 มื้อ 5 มื้อ 7 มื้อ อาทิตย์หนึ่ง ปีหนึ่งนะ อดบ่ฟังอีหลี เดี๋ยวไปกินอีก ไปเอามาเสพอีก จั่งซี้เพิ่นว่ามันบ่พ้นศีลพัตตปรามาส แต่ว่าคันอยู่ในโหมดสำรวมระวังอยู่ กิเลสก็เห็นอยู่ว่ามันแฮงอยู่ ยามมีผัสสะทางตา หู จมูก ลิ้น กาย ใจเนี่ย กิเลสเรื่องที่เฮาพยายามเลิกเนี่ย มันก็แฮงอยู่ อาการในจิตเนี่ย แต่ว่าบ่ไปกินไปเสพ อันนี้อยู่ในโหมดเนกขัมมะ อยู่ในโหมดเนกขัมมะสิตาเวทนา ภาษาวิชาการนะ อยู่ในโหมดของการเว้นออกอยู่ แต่การเว้นออกมันก็แน่นอนนะ กิเลสมันบ่ถูกตามใจ มันก็ทุกข์ทรมานนั่นล่ะ แต่มันเป็นความทุกข์ของจิตที่ต้องการเว้นออกจากสิ่งบ่ดี ทุกข์แบบนี้นี่ สู้ไปสู้มา คันสู้ได้ เดี๋ยวมันก็หายไป เดี๋ยวมันก็เจอ เจอหยังวะนี่ เจอความต้องบ่สุขบ่ทุกข์เด้ คนคันปฏิบัติธรรมได้นี่ เว้ากันปฏิบัติธรรมตั้งใจได้ คนส่วนมาก บ่แม่นทุกคนหรอก คนที่เข้าใจก็มี คนส่วนมากนี่ปฏิบัติธรรมสิเอาความสุขว่าซั่น อันนี้มันเป็นเรื่องที่คนเข้าใจเป็นจั่งซั้น ก็เลยไปแสวงหาความสุขนะ ถ้าปฏิบัติธรรมได้ถึงความเป็นพุทธจริงๆ มันจะต้องบ่สุขบ่ทุกข์ เอา คือว่า ถ้ายังสุขอยู่มันก็ต้องทุกข์ เพราะสุขกับทุกข์มันเป็นเหรียญสองด้านนะ ถ้าสิไปเอาความสุข โอ้ย มีความสุข มีความสุขนะ บางคนก็ปั้นอารมณ์แห่งความสุขขึ้นมาซ้ำ บ่แม่นเรื่องจริงซ้ำ พอไปปฏิบัติบ่มีสิ่งกระทบ บ่มีผัสสะ บ่มีอิหยัง โอ้ย ชีวิตอันนะ แต่พอมีแนวกระทบพัว คืออาตมาเล่านะ เล่าไปนานแล้วนี่นะ ลูกสาวเศรษฐีศรัทธาศาสนาพุทธเจ้า ไปทำบุญให้ทานอยู่ซุมื้อซุมื้อ คนก็ย้อง โอ้ย เป็นแสบเป็นสาว เข้าวัดเข้าวา บ่ดีแท้นะ คือสิบ่มีโลภมีโกรธแล้วเนาะ คนใช้ก็ไปนำซุมื้อคือกันแม่นบ่ล่ะ คนใช้คือกัน คิดสำคัญ อยากลองเจ้านายสาวเหมือนกันนะ ว่าสิลดละกิเลสได้ส่ำใดจั่งซี้นะ แล้วคนใช้ก็ได้นะ มื้อหนึ่งก็แกล้งนอนตื่นสายซะ เจ้านายสาวลุกขึ้นมา บ่เห็นอิหยังเตรียมไว้ให้ สิไปวัดก็บ่มี แปรงสีฟัน ยา น้ำยาแปรงสีฟัน น้ำล้างหน้า ที่เคยเตรียมให้ก็บ่เห็น ปี๊ด นี่ผัสสะ เห็นบ่ นี่เห็นบ่ ผัสสะ ผัสสะก็อิหยังอะ ผัสสะก็สิ่งที่เคยได้แล้วบ่ได้ดังใจ ขาดสติ บ่ฮู้เท่าทันจิตใจเจ้าของ จิตใจกำลังเกิดความโกรธ ความบ่ถูกใจนี่ เคยได้แต่ความถูกใจ พอบ่ได้ความถูกใจนะ มันเกิดโกรธขึ้นมาเลย บุกไปที่ห้องคนใช้ ทุบประตูปังปังปัง คนใช้ฮู้อยู่แล้วนี่ คนใช้แกล้งซื่อๆนี่ เปิดประตูพัวออกมา บ่คิดว่าเจ้านายสิฟิวส์ขาดขนาดนั้นนะ เอาลิ่มสลักประตูฟาดหน้าผากคนใช้ซะ โอ้ย หัวแตกเลย เว้าปานเห็นเนาะ เว้าให้มันเห็นภาพไง คนใช้หัวแตก ซาลือกันไปหมด บอก โอ้ ลูกสาวเศรษฐีนี่ว่าปฏิบัติธรรม ไปวัดไปวาเป็นปกติดีดี แต่พอคนใช้ขัดใจ ตีหัวคนใช้จนแตกนี่ ซาลือไปนะ เอา มันก็ต้องยอมรับ นี่เห็นบ่ กิเลส ถ้าบ่มีผัสสะเนี่ย มันสิรู้หรือว่าเจ้าของลดละกิเลสได้ส่ำใด แล้วถ้ามีผัสสะ ถ้าขาดสตินะ บางทีมันก็ขายหน้าเจ้าของ กิเลสมันขายหน้า ก็คือจั่งซี้แหละนะ เพราะนั้นเนี่ยบ่แปลกใจดอกนะ บางองค์บางท่านปฏิบัติเคร่งครัด พอกระทบผัสสะโยนกระโถน วี้กระโถนเลยจั่งซี้ ปี้ พระกรรมฐาน โมโหวี้กระโถนเลยนะ กะบ่ทันกิเลส อย่าบอกว่าเป็นการแสดงดอก คันแฮงปานนั้น แสดงอีหยัง คนอยู่ใกล้เนี่ย คันมีสติมีปัญญาเบิ่ง มันก็เบิ่งออก คนโกรธ สีหน้าแววตา แววตานี่ล่ะของแท้เลย แววตาของคนโกรธนี่มันบ่คือแววตาของคนปกติดอก จริงๆ นะ กลบเกลื่อนได้ บ่แสดงทางวาจาได้นะ แต่ว่าการกำหนดรู้ทางกายนี่ยาก โดยเฉพาะในจิตนั่น ในจิตมันของไผของมันดอก คนเนี่ยเกิดอาการอิหยังขึ้นที่จิตรู้ ถ้าผู้ใดมีอาการ บ่ว่าอาการกิเลสหรืออาการอิหยังก็ซ่างเกิดที่จิตแล้วบ่รู้ เพิ่นเรียกว่าคนหลง แต่คันเกิดโกรธขึ้นมาที่จิต เกิดโลภอยากได้ เกิดอยากเอายามาสูบ เกิดขึ้นมาที่จิตเนี่ย รู้ บ่รู้กับคนโง่แหละเนาะ คนบ่มีปัญญาแหละเนาะ บ่รู้ แต่ แต่อันนี้ล่ะ รู้แล้วนี่มันมีสติ รู้เท่าทัน ภาคปฏิบัติก็อยู่ตรงว่ารู้แล้วมีสตินะ ฮู้ทันกายไง ฮู้ทันกายคือฮู้ทันสิ่งที่มันเข้ามากระทบ แล้วก็ที่สำคัญคือฮู้ทันจิตของเฮานี่ล่ะ จิตเฮามันมีกิเลสหยาบจั่งซั้นอยู่ เข้ามากระทบปุ๊บมันก็เกิดเวทนา กายเวทนาต่อกันไปเลยเนาะ ต้องมีกายเด้ คือต้องมีเรื่องราวต่างๆ เข้ามากระทบที่ตา หู จมูก ลิ้น กาย ใจของเฮานี่ เมื่อเกิดมากระทบปุ๊บแล้ว เกิดสะพานเชื่อมต่อระหว่างนะ รูปนะ กับตาจั่งซี้แม่นบ่ พอเกิดสะพานเชื่อมต่อเอิ้นว่าอายตนะนะ เกิดสะพานเชื่อมต่อเข้ามา จิตเฮานะ จิตเฮาคือกายเฮานี่ล่ะนะ แต่ว่ามันต้องมีทวารเนี่ย คือมีตา ทวารตามันก็รู้แม่นบ่ จักขุวิญญาณนะ พอเกิดเข้ามากระทบปุ๊บ วิญญาณเฮาเป็นจั่งใด ตาเฮาเห็นรูป นี่ก็กายสมบูรณ์เนี่ย มีทั้งผัสสะ ตามีแน่นอนอยู่แล้ว มีผัสสะ มีเรื่องราวเกิดขึ้น บัดที่จิตเป็นจั่งใด วิญญาณเฮาเป็นจั่งใดนะ เวทนานะ วิญญาณคือเวทนานะ เป็นจั่งใด เวทนามีอาการจั่งใด มีอาการบ่ถูกใจนะ กันคือสาวเศรษฐีนั่นก็ อันนี้ตีหัวคนไส้แตกเลยนี่ เวทนาแฮงมาก ออกมาที่พฤติกรรมกายเลยสินะ นี่ก็เฮียนธรรมะ เฮียนธรรมะแบบตามหลักจรณะ 15 เลยนะ แต่ว่าคันผัสสะแล้วผู้ใดสังวรศีลได้ ข้อแรกจรณะ 15 ผู้ใดสังวรศีลได้ดีนะ สำรวมอินทรีย์นะ สังวรศีลก็เชื่อมไปที่สำรวมอินทรีย์ แปลว่าเฮาระมัดระวังอยู่ในข้อที่เฮาตั้งขึ้นมาเพื่อปฏิบัติอยู่นะ สังวรศีล สำรวมอินทรีย์ บ่แปลว่าบ่เบิ่งเด้ สำรวมอินทรีย์แปลว่า เมื่อผัสสะเข้ามาแล้ว เราระมัดระวังให้เกิดความดี ให้เกิดกุศลอยู่บ่ หรือว่าผัสสะเข้ามาแล้วลืมโต เนี่ยนะ สังวรอินทรีย์ ก็ต่อมา สังวรศีล สำรวมอินทรีย์ โภชเนมัตตัญญุตา ชาคริยานุโยคะนี่ ผู้ใดปฏิบัติแบบนี้บ่ผิด ปฏิบัติเรื่องสังวรศีล สำรวมอินทรีย์นี่นะ กำกับเลย พุทธเจ้ากำกับไว้เลยว่าปฏิบัติในหลักอปัณณกปฏิปทานี่คือการปฏิบัติไม่ผิด อย่างอื่นพุทธเจ้าบ่ได้บอกในพระไตรปิฎกเนี่ย ว่าไปปฏิบัติจั่งซั้นบ่ผิดนั่นนะ แต่ว่าอันนี้พุทธเจ้าบอกเลยว่า คันผู้ใดสังวรศีล สำรวมอินทรีย์ โภชเนมัตตัญญุตา ชาคริยานุโยคะนี่ สามข้อหลังนี่ ข้อแรกเนี่ยมันเป็นข้อที่ 1 ของจรณะ 15 นะ เพราะนั้นผัสสะปุ๊บเกิดเวทนา เกิดค่อยเกิดแฮง เกิดสุขเวทนาหรือทุกขเวทนา หรือเกิดอทุกขมสุขเวทนา แปลว่าจั่งใด แปลว่าอุเบกขากระทบเข้ามาแล้ว กิเลสเรื่องนี้นะ บ่สุขบ่ทุกข์กับมันแล้ว นี่หลักของพุทธ บ่แม่นสิไปปฏิบัติเอาความสุขเลย พอปฏิบัติได้ดีที่สุดแล้ว บ่สุขบ่ทุกข์กับเรื่องกิเลสที่เฮาฝึกฝนลดละได้ บ่แม่นว่าสิ โอ้ย เลิกกิเลสเรื่องนี้ได้แล้วมีความสุข มีความสุขนะ อันนั้นบ่แม่นหลักพุทธ หลักของพุทธคันเฮ็ดได้สุดยอดแล้ว ผัสสะเข้ามากระทบแล้วเนี่ย ต้องบ่สุขบ่ทุกข์ คำว่าบ่สุขบ่ทุกข์แปลว่าอุเบกขาเวทนา อุเบกขานี่บ่แม่นซื่อบื้อเด้ อุเบกขาคือต้องรู้ ฮู้ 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 นั่นนะ มีอยู่ห้าข้อพุ้นนะ องค์ธรรมของอุเบกขา มีความฮู้ชัดเจนว่า โอ้ ผัสสะเข้ามาแล้วบริสุทธิ์ ปริสุทธา แม่นบ่ ปริโยทาตา มุทุกัมมัญญา ปภัสสรา จิตใจบริสุทธิ์ กระทบเข้ามาแล้วนี่บริสุทธิ์ มันก็จั่งสิบ่สุขบ่ทุกข์แม่นบ่ นะ เพราะนั้นเนี่ย หลักของพุทธเนี่ย หลวงพ่อโพธิลักษณ์สอนว่า คันผู้ใดบ่สุขบ่ทุกข์กับกิเลสเรื่องใดแล้วนี่ จงมั่นใจเถอะว่าเฮามีฐานนิพพานแล้ว นี่หลวงพ่อโพธิลักษณ์สอนนะ ถ้าผู้ใดปฏิบัติไปแล้ว กิเลสเรื่องนั้นกระทบเข้ามาทางตา หู จมูก ลิ้น กาย ใจของเฮานี่ เฮาบ่สุขบ่ทุกข์เลย นี่คันผู้ใดเลิกซื้อหวยได้ ฮอดมื้อหวยออก มันยังทุกข์อยู่ มันบ่ได้ซื้อหวยจั่งซี้ ซื้อหวยบ่ถูก ทุกข์อีก นะ เอาเข้าไปนะ แปลว่าทั้งขึ้นทั้งล่อง ทั้งมีแต่สุข มีแต่ทุกข์ แม่นบ่ล่ะ แต่คันผู้ใดฮอดมื้อซื้อหวยนี่ บ่คิดพ้อเลย บ่มีจิตอยากซื้อหวยเลย บ่สุขบ่ทุกข์กับเรื่องหวยแล้ว โอ้ แปลว่าละกิเลสได้ดีเด้อ แม่นบ่ นะ เอานะ เอากิเลสส่ำนี้ก่อนเถอะนะ ฝึกไปเถอะ นี่ไปหอง โอ้ย จะต้องเป็นผู้วิเศษ จะต้อง โอ้ย นะ ผู้วิเศษจั่งใด อันนะ เหาะได้ แต่ว่าบุหรี่คาปากอยู่นั่น คายออกบ่ได้ โทษทีนะ โอ้ย เก่งหลาย ฮู้จักใจผู้นั้น ฮู้จักจิตผู้นี้ แต่ว่าคือบ่ฮู้ใจเจ้าของเนาะ ว่ามันแสบบุหรี่อยู่นี่มันเป็นจั่งใด แหม เอาไปเอามาก็กลับมาเหน็บบุหรี่